ช่วงเวลาต่อไปนะคะจะเป็นช่วงเวลาที่เราจะมามอบรางวัลอันทรงเกียรติในค่ำคืนนี้นะคะซึ่ง4รางวัลIWEPS Thailand ต้องการที่จะเชิดชูเกียรติให้แก่ผู้ที่มีผลงานอันโดดเด่นและสร้างคุณประโยชน์ให้กับแวดวงวิศวกรรมไฟฟ้าและพลังงานในระดับประเทศค่ะโดยเราจะเริ่มจากรางวัล IEEPS Thailand Chapter Young Engineer Award 2020ซึ่งรางวัล นี้ทาง IEEPS Thailand พิจารณามอบให้กับวิศวกรที่ประสบความสำเร็จในด้านอาชีพทางวิศวกรรมมีส่วนช่วยเหลือในงานด้านต่างๆของ IEEEหรือ IEEPS Thailand รวมถึงการช่วยเหลือสังคมในด้านต่างๆค่ะ The IEEPS Outstanding Young Engineer Award was established to recognize engineers 35 years of age or under for outstanding contributions in the leadership of technical society activities, including local or transnational PES and other technical societies leadership in continuity and humanitarian activities. และสำหรับผู้ที่ได้รับรางวัลนี้ได้แก่ขอเสียงปรบมือให้กับท่านรองศาสตราจารย์ดร.ณัฐโชติรักไทยเจริญชีพค่ะท่านรองอธิการบดีฝ่ายวิชาการมหาวิทยาลัยเทคโนโลยีราชมงคลพระนครและคณะทำงาน Meeting and Conference ของ IEEPES Thailand Congratulations. And next is the IEEPES Thailand Chapter Women in Power Award 2020. Formed in 2012, the IEEE Power and Energy Society Women in Power Committee foster a more diverse leadership by supporting the career advancement networking and education of women in the energy industry. The goal is not to simply increase the number of women in power industry, but to promote women into leadership positions as well.เป็นรางวัลที่ทาง IEEPES Thailand พิจารณาให้กับผู้หญิงไทยที่มีความเป็นผู้นำในการทำงานและสามารถเป็นแบบอย่างให้ผู้หญิงที่อยู่ในแวดวงวิศวกรรมด้าน Power และ Energy ให้ดำเนินตามแบบอย่างได้อย่างดีนะคะและสำหรับผู้ที่ได้รับรางวัลนี้ได้แก่Executive Director, Assistant Managing Director, Gunco Engineering Public Company Limited, Head of Energy Innovation Pioneer Gunco Spectrum. IEEPES Outstanding Chapter Volunteer Award 2020. This award was initiated by chapter leadership and approved in 2015 by the PES Executive Board to recognize a volunteer's contribution to the local chapter. รางวัลนี้เป็นรางวัลที่ IEEPES Headquarters ที่สหรัฐอเมริกากำหนดขึ้นตั้งแต่ปีพุทธศักราช2558เพื่อเปิดโอกาสให้แต่ละ chapter ทั่วโลกได้ยกย่องวิศวกรที่เข้ามาเป็นอาสาสมัครทำงานให้กับ IEEPES แต่ละ chapter ที่มีความโดดเด่นโดยส่งรายชื่อวิศวกรผู้ที่มีความโดดเด่นดังกล่าวให้กับทาง IEEPES Headquarter เป็นผู้พิจารณาในการมอบรางวัลค่ะและผู้ที่ได้รับรางวัลนี้ได้แก่รองศาสตราจารย์ดร.สมพรสิริสำราญนุกูลค่ะท่านเป็นอาจารย์ประจำภาควิชาวิศวกรรมไฟฟ้าและคอมพิวเตอร์คณะวิศวกรรมศาสตร์มหาวิทยาลัยเทคโนโลยีพระจอมเกล้าพระนครเหนือ Committee of the IEEPES ThailandThank you.
ขอแสดงความยินดีด้วยค่ะรางวัลต่อไป IEEE PES Outstanding Engineer Award 2020 The Outstanding Engineer Award was established in 1994 by the Power Engineering Society Executive Board to recognize outstanding technical, professional, and society contributions on behalf of the power engineer profession. This award gives out our chapter the opportunity to recognize the outstanding contributions of a local IEEE Power Engineering Society member to the power engineering profession.สำหรับรางวัลนี้นะคะเป็นรางวัลที่ทาง IEEE PES Headquarters สหรัฐอเมริกาได้กำหนดขึ้นตั้งแต่ปีพุทธศักราช2537ค่ะเพื่อเปิดโอกาสให้กับทาง IEEE PES แต่ละ Chapter ทั่วโลกได้ยกย่องวิศวกรที่มีผลงานโดดเด่นในวิชาชีพวิศวกรรมรวมถึงการทำประโยชน์ต่อสังคมและส่งเสริมการศึกษาที่เกี่ยวข้องด้านไฟฟ้าและพลังงานโดยให้ทาง IEEE PES แต่ละ Chapter ส่งรายชื่อวิศวกรผู้ที่มีผลงานโดดเด่นดังกล่าวให้กับทาง IEEE PES Headquarters สหรัฐอเมริกาเป็นผู้พิจารณาการมอบรางวัลค่ะและผู้ที่ได้รับรางวัลนี้ได้แก่คุณวิบูลย์ฤกษ์ศิระไทยท่านผู้ว่าการการไฟฟ้าฝ่ายผลิตแห่งประเทศไทย Chairman of the IEEE Thailand Section and Advisor of the IEEE PES Thailand. Congratulations for the IEEE PES Outstanding Engineer Award 2020. เรียนเชิญทั้ง3ท่านกรุณาให้เกียรติถ่ายภาพด้วยกันนะคะสำหรับผู้ที่ได้รับในทุกๆรางวัลเลยนะคะไม่ว่าจะเป็นรางวัล IEEE PES Outstanding Engineer Award 2020รางวัล IEEE PES Outstanding Chapter Volunteer Award 2020รางวัล IEEE PES Thailand Chapter Women in Power Award 2020และรางวัล IEEE PES Thailand Chapter Young Engineer Award 2020ค่ะว่าการกระทรวงพลังงานค่ะลำดับต่อไปนะคะต้องขออนุญาตเรียนเชิญคุณวิบูลย์ฤกษ์ศิระไทยท่านผู้ว่าการการไฟฟ้าฝ่ายผลิตแห่งประเทศไทย Chairman of the IEEE Thailand Section and Advisor of the IEEE PES Thailand to talk about his feelings towards receiving the IEEE PES Outstanding Engineer Award 2020เชิญค่ะรองนายกรัฐมนตรีรัฐมนตรีว่าการกระทรวงพลังงานนะครับท่านผู้ว่าการภาคการไฟฟ้าส่วนภูมิภาคท่านผู้ว่าการการไฟฟ้านครหลวงท่าน CEO ปตท.ครับแล้วก็แขกผู้เกียรติทุกท่านครับก่อนอื่นก็ต้องขอบคุณคณะกรรมการ IEEE ทุกท่านนะครับที่มอบรางวัลทรงเกียรตินี้ให้ครับก็เป็นรางวัลที่มีคุณค่านะครับสำหรับคนที่ทำงานในแวดวงไฟฟ้านะฮะซึ่งก็เราก็ทำงานอยู่ในแวดวงไฟฟ้ามาตลอดนะฮะก็มีหลายๆอย่างที่มันผ่านเปลี่ยนผ่านไปในแต่ละช่วงเวลาช่วงนี้ก็เป็นอีกช่วงหนึ่งนะที่มันก็มีเป็นการเปลี่ยนผ่านที่สำคัญนะฮะในส่วนของวิศวกรไฟฟ้าหรือวิศวกรทั้งหลายนะฮะก็คงต้องปรับตัวนะครับแล้วคงต้องเป็นการปรับตัวครั้งใหญ่
นะครับเข้าสู่ยุคใหม่ยุคหนึ่งนะครับก็ต้องฝากให้สกอร์ทุกท่านนะครับที่ยังมีโอกาสยังสามารถทำงานได้นะครับก็มียังมีโอกาสอีกมากมายในช่วงที่เปลี่ยนผ่านช่วงนี้นะครับก็ขอบคุณทางสมาคมอีกครั้งหนึ่งนะครับที่มอบรางวัลนี้ให้ขอบคุณครับขอเสียงปรบมือให้ด้วยค่ะ IEEE PAS Outstanding Engineer Award 2020ลำดับต่อไปนะคะต้องขอเรียนเชิญท่านรองศาสตราจารย์ดร.สมพรสิริสำรานุกุลค่ะท่านอาจารย์ประจำภาควิชาวิศวกรรมการไฟฟ้าและคอมพิวเตอร์คณะวิศวกรรมศาสตร์มหาวิทยาลัยเทคโนโลยีพระจอมเกล้าพระนครเหนือและ Committee of IEEE PAS Thailand ค่ะเรียนเชิญค่ะครับขอกล่าวสวัสดีนะครับท่านรองนายกรัฐมนตรีและรัฐมนตรีว่าการกระทรวงพลังงานนะครับท่านผู้ว่าการไฟฟ้าฝ่ายผลิตแห่งประเทศไทยนะครับท่านผู้ว่าการไฟฟ้านครหลวงท่านผู้ว่าการไฟฟ้าส่วนภูมิภาคแล้วก็ท่านกรรมการผู้จัดการใหญ่บริษัทปตท.กรรมการผู้บริหาร IEPS นะครับแล้วก็ท่านแขกผู้มีเกียรติทุกท่านที่นี้นะครับก่อนอื่นนั้นผมขอขอบคุณนะครับคณะกรรมการ IEPS นะครับที่เสนอชื่อให้ผมได้รับรางวัลนะครับ IEPE นะครับ PS Outstanding นะครับchapter volunteer award ในปีนี้นะครับที่ผ่านมานั้นผมก็รู้สึกนะครับภูมิใจและเป็นเกียรติอย่างยิ่งนะครับที่มีโอกาสได้ทำงานให้กับ IDPS นะครับตามภารกิจนะครับที่ได้รับมอบหมายนะครับแล้วก็หวังเป็นอย่างยิ่งว่านะครับจะมีโอกาสได้ทำงานให้กับ IDPS นะครับ Thailand chapter ต่อไปนะครับเพื่อสร้างชื่อเสียงนะครับให้กับ IDPS Thailand chapter นะครับในระดับสากลระดับนานาชาติยิ่งขึ้นไปอีกนะครับครับขอบคุณมากครับผมและนี่คือผู้ที่รับรางวัล IEEE PAS Outstanding Chapter Volunteer Award 2020ลำดับต่อไปนะคะต้องขอเชิญนะคะผู้หญิงคนเดียวบนเวทีนี้ที่ได้รับรางวัลค่ะคุณณฤชนนะคะเรียนเชิญค่ะขอกราบสวัสดีท่านรองนายกรัฐมนตรีท่านรัฐมนตรีว่าการกระทรวงพลังงานผู้ว่าการการไฟฟ้าฝ่ายผลิตท่านผู้ว่าการการไฟฟ้าภูมิภาคและท่านผู้ว่าการการไฟฟ้านครหลวงท่านผู้บริหารสูงสุดของปตท.และแขกผู้มีเกียรติทุกท่านในสถานที่แห่งนี้นะคะก่อนอื่นเลยนุกต้องขอบคุณสมาคม IEEE สำหรับรางวัลที่ทรงเกียรตินี้ขอขอบคุณท่านรองนายกคณะท่านสุภัทรพงษ์ที่ได้ให้เกียรติมอบรางวัลนี้แก่ดิฉันดิฉันรู้สึกดีใจและภูมิใจมากที่วันนี้ได้มายืนณจุดนี้เป็นผู้หญิงในวงการพลังงานดิฉันเติบโตมาในวงการพลังงานมาโดยตลอดเริ่มจากธุรกิจผู้ค้าอุปกรณ์ไฟฟ้าเล็กๆจนวันหนึ่งได้มีโอกาสมาเป็นผู้ผลิตกระแสไฟฟ้าเพื่อจำหน่ายจวบจนทุกวันนี้ค่ะดิฉันได้มีโอกาสมาสานต่อธุรกิจของครอบครัวและได้นำนวัตกรรมมาเพื่อสร้างประโยชน์แก่คนไทยและด้วยแนวความคิดที่คุณพ่อดิฉันปลูกฝังมาโดยตลอดว่าวันนี้ต้องดีกว่าเมื่อวานมันเป็นคำพูดประโยคที่ก้องอยู่ในหูอยู่ในใจเสมอมาเวลาทำธุรกิจและนั่นคือแรงบันดาลใจที่จะทำให้ดิฉันสานต่อธุรกิจนี้และสร้างมันให้ก้าวหน้าสืบต่อไปทุกคนล้วนมีความฝันค่ะดิฉันก็มีความฝันเช่นกันและเป็นหนึ่งในนั้นความฝันของดิฉันอาจจะเป็นความฝันเล็กๆแต่ขอทำหน้าที่ที่ยิ่งใหญ่เพื่อคนไทยและอยากจะมอบสิ่งดีๆเพื่อคนไทยและรางวัลนี้ค่ะจะเป็นรางวัลที่เป็นกำลังใจเป็นแรงบันดาลใจและเป็นแรงจูงใจให้ดิฉันอยากสร้างประโยชน์ให้กับองค์กรที่ดิฉันขับเคลื่อนอยู่และประเทศไทยค่ะวันนี้สิ่งที่ดิฉันได้รับปลูกฝังมาดิฉันรู้สึกว่าพลังงานเนี่ยมันกลายเป็นส่วนหนึ่งในชีวิตของดิฉันไปเสียแล้วค่ะดิฉันขอเป็นตัวแทนคนรุ่นใหม่นะคะที่จะสร้างสรรค์และนำธุรกิจพลังงานเพื่อคุณภาพชีวิตที่ดีขึ้นสำหรับคนไทยทุกคนกราบขอบคุณทุกท่านในที่นี้ค่ะขอบคุณนะคะและนี่คือผู้ที่ได้รับรางวัล IEEE PAS Thailand Chapter Women in Power Award 2020ลำดับต่อไปนะคะต้องขอเชิญท่านรองศาสตราจารย์ดร.ณัฐโชติรักไทยเจริญชีพค่ะเรียนท่านรองนายกรัฐมนตรีว่าการกระทรวงพลังงานผู้ว่าการการไฟฟ้าฝ่ายผลิตแห่งประเทศไทยผู้ว่าการการไฟฟ้าส่วนภูมิภาคผู้ว่าการการไฟฟ้านครหลวง
ผู้บริหารปตท.คณะกรรมการจัดงาน Dinner Talk และผู้มีเกียรติที่เข้าร่วมงาน Dinner Talk ในค่ำคืนนี้ทุกท่านครับก่อนอื่นต้องขอขอบคุณคณะกรรมการผู้พิจารณารางวัล Outstanding Award ในครั้งนี้ที่สละเวลาพิจารณารางวัลนะครับในการขอบคุณในครั้งนี้นะครับก็ขอย้อนกลับไปอีกในครั้งหนึ่งนะครับผมก็เป็นผู้รับองค์ความรู้ดีๆจาก PES ตั้งแต่เป็นนักศึกษานะครับ IBTPES เนี่ยจัดคอนเฟอเรนซ์หรือจัดสัมมนาต่างๆก็มีการสนับสนุนให้นักศึกษาเนี่ยเข้าร่วมผมก็เป็นหนึ่งในนักศึกษาคนนั้นนะครับที่ได้ดูการสัมมนาต่างๆในองค์กรนี้นะครับแล้วก็ดูว่าแล้วก็นำองค์ความรู้นั้นเนี่ยมาพัฒนานะครับแล้วก็เปลี่ยนแปลงชีวิตเนี่ยนะครับในการวิชาการและวิชาชีพนะครับแล้วก็ก้าวขึ้นมาสู่ตำแหน่งทางวิชาการด้านวิศวกรนะครับก็ขอขอบคุณนะครับในความปรารถนาดีนะครับของครูบาอาจารย์ทุกท่านนะครับขอขอบคุณพิเศษนะครับรองศาสตราจารย์ดร.นพรลีปิชานนท์นะครับเป็นอาจารย์ที่ปรึกษาที่สนับสนุนนะครับให้รู้จักกับคำว่า ITPE นะครับผมก็ก้าวเข้าสู่วงการ ITPE ตั้งแต่สมัครเป็น ITPE Memberนะครับแล้วก็เลื่อนระดับเป็นซีเนียร์ ITPE นะครับผมคิดว่านักศึกษาหลายๆคนเนี่ยหรือคนหลายๆคนเนี่ยที่เติบโตในวงการวิชาการเนี่ยเราอาจจะมองในวงการธุรกิจนะครับแต่เราอย่าลืมว่าทุกคนที่เติบโตเนี่ยต้องเกิดจากจุดเล็กๆนะครับก็ขอขอบคุณอีกครั้งครับขอบคุณมากครับและนี่คือผู้ที่ได้รับรางวัล ITPE PES Thailand Chapter Young Engineer Award 2020